నా పేరు డాక్టర్ చావా ఆంజనేయులు, ఈఎన్టీ స్పెషలిస్ట్ని. నేను పంజాగుట్ట, హైదరాబాద్ పంజాగుట్టలోని ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో ఈఎన్టీ సర్జన్, ఈఎన్టీ స్పెషలిస్ట్గా సేవలు అందిస్తున్నాను. ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో చెవి, ముక్కు, గొంతు సమస్యలకి, వాయిస్ ప్రాబ్లమ్స్కి, ఎలర్జీ ప్రాబ్లమ్స్కి, వర్టిగో ప్రాబ్లమ్స్కి అన్ని రకాల టెస్టులు, వైద్య సదుపాయాలు అంటే ట్రీట్మెంట్స్, మెడికల్ కానీ సర్జికల్ కానీ అన్నీ అవైలబిలిటీలో ఉన్నాయి. ఇప్పుడు మనం చూసినట్లయితే కరోనా అనేది చాలా ఎక్కువగా ఉంది. ఇప్పుడు గత నెల నుంచి పెరుగుతూ వస్తుంది. ఈ కరోనా సమయంలో మెయిన్గా ఏంటంటే దగ్గు అనేది ఇంపార్టెంట్ సిమ్టమ్. ఈ దగ్గు కరోనా దగ్గుని, కరోనా కాని దగ్గుని అంటే వేరే విధంగా వచ్చే దగ్గు అంటే నాన్ ఇన్ఫెక్టివ్ దగ్గుని మనం ఎలా గుర్తించాలి, ఎలా దాన్ని డిఫరెన్షియేట్ చేయాలి, మెడికల్ ట్రీట్మెంట్ తీసుకోవటానికి కూడా అది ఇంపార్టెంట్ అనమాట. పేషెంట్ పాయింట్ ఆఫ్ వ్యూలో పేషెంట్కి దగ్గు వస్తుంటే ఆ దగ్గుకి డాక్టర్ గారి దగ్గరికి వెళ్ళాలన్నా లేకపోతే వెయిట్ చేయాలనేది ఇంపార్టెంట్. దగ్గు వచ్చినప్పుడు మటుకు అప్పటికప్పుడు ఈ సీజన్లో స్టార్ట్ అయితే ఇప్పుడు కనుక దగ్గు వస్తూ ఉంటే మటుకి డాక్టర్ గారిని సంప్రదించడం మంచిదండి. ఎందుకంటే ఈ దగ్గు వచ్చే వాళ్ళలో కరోనా ఉందా లేదా అనేది చాలా కష్టం చెప్పటం, ఓన్లీ దగ్గున్నా కూడా. ఎందుకంటే ఇది ప్రోగ్రెస్ అయ్యే కొంది మనం టైం తీసుకున్నాం అనుకోండి, దాంతోపాటు జ్వరం రావటం, గాలి తీసుకోవటం ఇబ్బంది పడటం, ఆక్సిజన్ లెవెల్స్ తగ్గటం ఇలాంటివి జరుగుతుంది అనమాట. అంటే సివియర్ స్టేజ్కి వెళ్ళే అవకాశం కూడా ఉంటుంది. బేసిక్గా మనం నార్మల్ కఫ్ ఏంటంటే అది అప్పుడప్పుడు 1-2 సార్లు వస్తుంటుందండి. ఈ నార్మల్ కఫ్, ఎస్పెషల్లీ ఇరిటేటివ్ కాఫ్ అంటాం. ఏదన్నా ఘాటు స్మెల్కి ఎక్స్పోజ్ అయినా, ఏదన్నా దుమ్ము ధూళిపోయినా, లేదా చల్లటి పదార్థాలు తిన్నా కొంచెం 1-2 సార్లు దగ్గు వచ్చే అవకాశం ఉంటుందండి. దీన్ని అక్కడ ఉన్న స్టిమ్యులేటర్స్, ఎస్పెషల్లీ ఫారెన్స్లో ఉన్న స్టిమ్యులేటర్స్, నాసోఫారెన్స్లో ఉన్న స్టిమ్యులేట్ కావటం వలన దగ్గు వస్తుంది అన్నమాట. అట్లా 1-2 సార్లు వచ్చి కొంచెం నీళ్ళు దాంట్లోనే దగ్గు తగ్గిపోయి ఇంకెలాంటి ఇబ్బంది లేకపోతే మనం పెద్ద వర్రీ కావాల్సిన అవసరం లేదన్నమాట. అలా కాకుండా దగ్గు వస్తుంది, అది కూడా కంటిన్యూస్గా వస్తుంది, లేదా ఎక్కువ సార్లు వస్తుంది, దాంతోపాటు గొంతులో ఇరిటేషన్ ఉన్నా, గొంతులో కొంచెం నొప్పి లాంటిది ఉన్నా, ముక్కులో ఏదన్నా ఇబ్బంది ఉందంటే ముక్కులో కారటం కానీ, ముక్కులో నుంచి మూసిపోవటం అంటే ముక్కు మూసిపోవటం, ఈ సెక్రిషన్స్ నుంచి కానీ, లోపల కండలు ఏదన్నా పెరిగైనా, ముక్కు మూసిపోయినా, ఏమాత్రం కొంచెం వాయిస్ చేంజ్ అయినా, వీక్నెస్గా ఉన్నా, బాడీ పెయిన్స్ ఉన్నా కూడా ఇవన్నీ మనం సమ్ వైరల్ ఇన్ఫెక్షన్. కానీ ఇప్పుడున్న ప్రజెంట్ సిచ్యువేషన్లో మెయిన్గా కరోనా నుంచి వచ్చిందని అనుకోవాల్సి వస్తుందండి. సో ఈ విధంగా దగ్గు, గొంతు నొప్పి, గొంతులో ఇరిటేషను, బాగా వీక్గా ఉండటం, పల్స్ ఆక్సిమీటర్ పెడితే కొద్దిగా గొప్ప ఆక్సిజన్ లెవెల్స్ తగ్గటం ఇలాంటివి ఉంటే ఇమీడియట్గా కరోనా టెస్ట్ చేసుకొని దానికి సంబంధించిన మందులు వాడటం మంచిదన్నమాట. అలానే కొంతమందికి గ్యాస్ ట్రబుల్ ఉన్నా కూడా అప్పుడప్పుడు దగ్గు వస్తుంటుంది. ఎస్పెషలీ మనం కార పదార్థాలు తిన్నా, పొట్ట నిండుగా తిన్నా కానీ కొంచెం గొంతులో నుంచి ఎసిడిటీ లాంటిది వస్తుందన్నమాట. అంటే మన పొట్టలో నుంచి గొంతులోకి వచ్చి అక్కడ ఇరిటేషన్ కాజ్ చేసి పెయిన్ వస్తుంది. ఇది మనకు క్లియర్గా తెలుస్తుంది అనమాట. పొట్టలో నుంచి సమ్ ఫుడ్ పార్టికల్స్ లాంటి గొంతులోకి వచ్చినాయి, అమ్మటే దగ్గు వచ్చిందని. దీన్ని కూడా మనం జాగ్రత్తగా ఫుడ్ని, మంచి ఆహార పదార్థాలు తీసుకుంటా, ట్యాన్ తీసుకుంటా, ఓవర్గా ఫుడ్ తీసుకోకుండా ఉన్నట్లయితే యూజువల్గా ఈ దగ్గు కూడా తగ్గుతుంది అన్నమాట. సో ఏమాత్రం మీకు ఇబ్బంది కలిగే అవకాశం ఉన్నా, కంటిన్యూస్ కాఫ్ ఉన్నా కూడా వైద్యుని సంప్రదించి అవసరమైన టెస్టులు చేసుకొని, మెయిన్గా ఇప్పుడున్న ప్రజెంట్ సిచ్యువేషన్లో కరోనా అనేది ఈవెన్ మనం ఫ్యూ డేస్ లేట్ చేసినా కూడా ఒక్కోసారి అది బాడీలో వైరల్ లోడ్ ఎక్కువైపోయి మనకి లైఫ్ థ్రెటనింగ్ సిచ్యువేషన్ తెచ్చే అవకాశం ఉందన్నమాట. సో డాక్టర్ గారిని సంప్రదించి మీరు ఆ వ్యాధిని కనుక్కొని, ఎస్పెషల్లీ కరోనా, దానికి మందులు వాడుకున్నట్లయితే మీకు ఎలాంటి ఇబ్బంది ఉండదు.